อ่ะ เดี๋ยวมาเบิ่งเพิ่นหาปลากัน เพิ่นล้าง เขาเอิ้นมองซิ่งบ่ครับเนี่ย มองไหล ไหล โอ้ มองไหลบ่ นั่นๆๆ เห็นบ่นั่น โอ้ ได้ปลาอย่างหลายเลย พุ้นน่ะ เพิ่นเอาขึ้นมาแล้ว พุ้น ปลาหยังล่ะนี่ ตกกะตก โอ้ ปลาหยัง โอ้ โอ้ ระวัง ระวังเด้อเด็กน้อย ปลาสร้อยหรือปลากุ่ม พุ้น ไปแล้วครับ พุ้น พุ้น เพิ่นก็สิเอาขึ้นแล้วได้บาดนี่ ไปเบิ่ง พุ้นละ ทั้งพุ้นละ พุ้นละ เออ มาเบิ่งนี่ เพิ่นได้ปลานี่ เต้นดงๆ สดๆ เลยเนาะ นี่สดๆ เลย จากเขื่อนราศีสไลยเลย สดๆ เลยนี่ สดๆ เออ สดๆ จากเขื่อนราศีสไลย ปลาอีหยังก็ครับนี่ กุ้ง เอาไปเฮ็ดจั่งใดกินนี่ปลานี่ เอาไปทอดบ่ครับ ทอด ต้ม เออ นี่ล่ะ ได้หลายอยู่นี่ครับ ได้หลาย หน้าบ่ คุยล่าม บ่คุยล่าม ปลาสร้อยคุยล่ามบ่หรือหยังเขาเอิ้น โอ้โห แข็งปลาสร้อย นี่ เออ นี่ละ หาจากเขื่อนราศีสไลย 70